จั่งว่าเดี๋ยวนี้อาตมานี่ฮู้บ่ อยู่วัดอาตมานั่น ผู้ดีๆ เขาบ่เอาไปให้เด้ บ่มีเด้ว่า หลวงพ่อเจ้าคะ ลูกดิฉันจบธรรมศาสตร์มา เรียนอันดับหนึ่งในประเทศเลยเจ้าค่ะ ดิฉันไม่อยากให้ทำงานหรอก อยากให้บวชเป็นตัวแทนพระพุทธเจ้า สืบทอดพระศาสนา อยากให้บวชกับท่าน บ่มี หลวงพ่อ หลวงพ่อ ลูกข้าน้อยจบราชภัฏ อยากให้มันบวช บ่มี มีแต่ว่า อยากให้มันบวชจักหน่อยนะ หลวงพ่อ จัก 15 มื้อล่ะ มันบวชตายยัง 15 มื้อ ย่างผ่านวัดซื่อๆ เสียผ้าเหลืองซื่อๆ ถือก็ไปกินเหล้าคือเก่า หลวงพ่อก็สั่งสอนเอาติ สอนคือเก่า ตัวเจ้ายังสอนบ่ได้ นี่มาให้พระสอนจั่งใด เอาไปเอามาฮู้บ่ล่ะ มีแต่แนวขี้ร้ายเอาไปให้ หลวงพ่อ ลิโตนข้าน้อยแหน่เด้อ นี่หยังเล่า ลูกข้าน้อยมันติดยา แต่กี้แต่ก่อนก็เฮียนเก่งอยู่ พอ 14 15 ปีแล้ว โอ้ย บ่ค่อยเลย ไปอู่แอ่งน้ำเท่าใดเทื่อแล้ว อยากเพิ่งบารมีหลวงพ่อแหน่ จะเฮ็ดจั่งใด อยากให้เอามาให้หลวงพ่อสอน ไสล่ะลูกเจ้าอยู่ไสล่ะ พุ้นมันยืนอยู่พุ้น เอิ้นมันมา